హలో, ఇట్స్ మీ రౌడీ బేబీ ఖుషి. ఎలా ఉన్నారు? అందరూ బాగున్నారా? వీడియోస్ అన్ని చూస్తున్నారా? ఎలా ఉన్నాయి వీడియోస్ అన్నీ? నచ్చుతున్నాయా? నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ ఖచ్చితంగా కొట్టండి. అప్పుడే నేను పెట్టిన ప్రతి వీడియో నోటిఫికేషన్ మీ వరకు వచ్చేస్తుంది అనమాట. చూస్తున్నారు కదా, ఏంటి ఇదంతా ఇలా అనిపిస్తుంది అంటున్నారా? పిల్లల స్కూల్లో వచ్చేసి గ్రాడ్యుయేషన్ డే అని సెలబ్రేట్ చేశారనమాట. సో అది ఇక్కడ వచ్చేసి రికార్డ్ చేశానమాట. ముందుగా పాప డ్యాన్స్ వేసింది. సో దానికోసం అయితే తనైతే రెడీ అయిపోయిందనమాట. ఇక్కడ పిల్లలు కూడా చూస్తున్నారు కదా, ఎంత బాగా రెడీ అయి ఉన్నారో. చిన్న చిన్న పిల్లలు చాలా క్యూట్గా ఉన్నారు, వాళ్ళ డ్రెస్సెస్ అంతా కూడా. అందుకని చెప్పేసి రికార్డ్ చేశాను. చాలా బాగున్నారు కదా, పిల్లలంతా క్యూట్గా ఉన్నారు. నెక్స్ట్ ఇక్కడ వచ్చేసి స్టేజ్ అనమాట. చిన్నపిల్లలకి ఎప్పుడైతే గ్రాడ్యుయేషన్ డే అని యాక్చువల్గా అయితే ఖుషీకి లేదు, కానీ డ్యాన్స్ పర్ఫార్మెన్స్ చేస్తుందని చెప్పేసి వెళ్ళాను అనమాట. ఇక్కడ వచ్చేసి చిన్నగా స్టేజ్ వేసేసారు. స్టేజ్ పైన కృష్ణుడి విగ్రహం పెట్టేసి అదైతే ఇక్కడ ముందుగా రెడీ చేసేసారనమాట. ఇక్కడ వచ్చేసి ఒక పాప వచ్చేసి ముందుగా ప్రిన్సిపల్ గారిని, అక్కడ వచ్చిన గెస్ట్ని, అలాగే వైస్ ప్రిన్సిపల్ని ఉంటారు కదండి, వాళ్ళందరినీ ఇన్వైట్ చేస్తూ ఉందన్నమాట. చిన్న పాప. ఇదంతా ఫిఫ్త్ క్లాస్ వరకే జరిగింది ప్రోగ్రామ్ అనేది. చాలా లెంతీ అయిపోయిందనమాట వీడియో, కానీ నేను కంప్లీట్గా పెట్టాలి అని చెప్పేసి కొంచెం ఫాస్ట్ ఫార్వర్డ్లో చేసి పెట్టానమాట. ఇక్కడ సార్ వచ్చేసి గ్రాడ్యుయేషన్ డే చిన్న పిల్లలకే చేస్తున్నారు. ఇప్పుడు యూకేజీ కంప్లీట్ అయిపోయి ఫస్ట్ క్లాస్ అంటే ప్రీ ప్రైమరీ నుంచి ప్రైమరీకి వెళ్ళే వాళ్ళకి చేశారు. అలాగే 5th క్లాస్ ప్రైమరీ నుంచి హై స్కూల్కి వెళ్ళే పిల్లలకి కూడా చేశారనమాట. అదే చెప్తున్నారు ఇక్కడ సార్ వచ్చేసి. నేను యాక్చువల్గా వాయిస్ పెడదాము అనుకుంటే ఇక్కడ వచ్చేసి నేను ఫార్వర్డ్ పెట్టేశాను కదా, అందుకోసం అని చెప్పేసి యాక్చువల్ వాయిస్ పెట్టలేదన్నమాట. కొంచెం చెప్తాము అని చెప్పేసి సార్ వచ్చేసి అక్కడ నేను 3 పేజెస్ చేశాను నేను. కానీ 3 పేజీలు చేసినా కూడా నాకు ఏ రోజు గ్రాడ్యుయేషన్ డే అని ఇట్లా సెలబ్రేట్ చేయలేదు ఎక్కడా కూడా. ఇప్పుడు వచ్చేసి పిల్లలకి ఎంత బాగా చేస్తున్నారు అని చెప్పేసి మాట్లాడారనమాట. ఒక చిన్న స్టోరీ కూడా చెప్పారు, సీతాకోక చిలుక స్టోరీ వచ్చేసి. ఇక్కడ వచ్చేసి ఇంట్రడక్షన్ క్లాసికల్ డ్యాన్స్తో స్వామివారు అక్కడ ఉన్నారు కదా కృష్ణుడికి. సో అది వచ్చేసి ఇక్కడ అమ్మాయితో క్లాసికల్ డ్యాన్స్ వేయించారనమాట. ఆ అమ్మాయి కూడా చాలా బాగా వేసింది క్లాసికల్ డ్యాన్స్ అనేది. చాలా అసలు చూస్తూ ఉంటే అలాగే ఉండాలనిపించింది అనమాట. ఎంత హెవీగా రెడీ అయ్యిందో కదా. క్లాసికల్ డ్యాన్స్ అంటేనే హెవీగా రెడీ అవ్వడము, కానీ రెడీ అవ్వాలన్నా కూడా ఓపిక ఉండాలి, ఇంట్రెస్ట్ కూడా ఉండాలన్నమాట. అమ్మాయి చాలా బాగా డ్యాన్స్ వేసింది. సో ఇలాంటి మరెన్నెన్నో డ్యాన్స్ వీడియోలు అయితే ఈ వీడియోలో కంటిన్యూ అవుతూనే ఉంటాయన్నమాట. ఇవి నేను కంప్లీట్గా ఎంత ఫార్వర్డ్ చేసి పెట్టినప్పటికీ నాకైతే దీనికి కంప్లీట్గా చిన్నగా పెట్టడానికి అయితే రాలేదన్నమాట. ఓకే, 2 పార్ట్స్గా చేసి పెడదాము అని చెప్పేసి 2 పార్ట్స్గా చేద్దామని చెప్పేసి ఒక హాఫ్ వరకు పెట్టాను అనమాట. ఈ వీడియోలో పాప డ్యాన్స్ వేసింది, అది ఈ వీడియోలో వచ్చేసిందంటే పాప వాళ్ళ క్లాస్ వరకు ఎలా వేశారు ఏంటి అనేది వస్తుందన్నమాట. ప్రైమరీ సెక్షన్ వరకు, ప్రీ ప్రైమరీ సెక్షన్ వరకు, ప్రైమరీ సెక్షన్ నుంచి ఎలా వేశారు అనేది నెక్స్ట్ వీడియోలో పెడతాను అనమాట. గ్రాడ్యుయేషన్ డే అని చెప్పేసి చూస్తున్నారు కదా, వాళ్ళకైతే చాలా బాగా చేశారనమాట. బ్లాక్ కోట్ వేసేసి, హ్యాట్ పెట్టేసి, ఒక సర్టిఫికేట్ లాగా రోల్ చేసేసి దాన్ని ఒక రెడ్ కలర్ చిన్న రిబ్బన్తో కట్టేసి చేతికిచ్చారనమాట. చాలా బాగా చేశారు. చూస్తూ ఉంటేనే చిన్న పిల్లలు చాలా ముద్దుగా అనిపించింది అనమాట. అందుకనే నేను కంప్లీట్గా అయితే షేర్ చేశాను. ఈ అమ్మాయి వచ్చేసి ఇక్కడ డ్యాన్స్ వేస్తుంది, చూస్తున్నారు కదా, చెప్పాను కదా, కొంచెం లైట్గా ఫాస్ట్ ఫార్వర్డ్ పెట్టాను అనమాట. మీరైతే ఈ వీడియో అయితే కంప్లీట్గా చూసి ఎంజాయ్ చేస్తారనుకుంటున్నాను అనమాట. ఎంజాయ్ చేసినట్టయితే కంపల్సరీగా వీడియోని అయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేసేయండి అనమాట. అలాగే సబ్స్క్రైబ్ చేసేయండి. చూస్తున్నారు కదా, చాలా క్యూట్గా ఉన్నారు పిల్లలంతా అని చెప్పేసి. ఫస్ట్ వచ్చేసి అబ్బాయిల వరకు తీసుకొచ్చారనమాట. అంటే పిల్లలు కొంచెం ఎక్కువ మంది కదా, స్టేజ్ సరిపోదు అని చెప్పేసి ఫస్ట్ వచ్చేసి అబ్బాయిల వరకు తీసుకొచ్చారు. ఆ తర్వాత వచ్చేసి మళ్ళీ అమ్మాయిని తీసుకొచ్చారనమాట. చూస్తున్నారు కదా, బ్లాక్ కోట్లు వేసుకొని ఎలా వచ్చారో, చాలా ముద్దుగా ఉన్నారు కదా పిల్లలు. అందుకని చెప్పేసి చిన్న క్లిప్ అయితే యాడ్ చేసేసాను అనమాట. ఇప్పుడు వచ్చేసి టీచర్స్ వచ్చేసి పేరెంట్స్ని తర్వాత మేము షేర్ చేస్తాము ఫొటోస్ వీడియోస్ అన్నా కూడా పేరెంట్స్ ఉండదన్నమాట. వాళ్ళు వచ్చేసి ముందుగా వచ్చేసి వాళ్ళ పిల్లలకైతే ఫొటోస్ తీసుకొని వెళ్ళిపోతూ ఉన్నారనమాట. టైం వేస్ట్ చేయొద్దు అని చెప్పేసి చెప్పారు. ఇక్కడ వచ్చేసి సండే రోజు పెట్టారు
ప్రోగ్రామ్ అనేది పిల్లల స్కూల్కి ప్రాబ్లం లేకుండా. నేను ఇక్కడ చూస్తున్నారు కదా, చాలా బాగున్నారు కదా, ముద్దుగా అందరూ రెడ్ ఫ్రాక్స్లో చూస్తున్నారు కదా. అదిగోండి మీ రౌడీ బేబీ కూడా వచ్చేసింది. వచ్చి భయము అనేది లేకుండా, స్టేజ్ ఫియరే లేదు, డ్యాన్స్ వేసేస్తూ ఉందన్నమాట. చాలా బాగా వేసింది తనైతే డ్యాన్స్. నేను పెట్టాను తన వరకు బాగా చేసిందని చెప్పేసి. ఫస్ట్ వచ్చేసి రాదు అని చెప్పేసి, కరెక్ట్గా చెయ్యలేదేమో అని చెప్పేసి వాళ్ళ మ్యామ్ అయితే బ్యాక్ సైడ్ నించోపెట్టారు, క్లాస్ టీచర్ వచ్చేసి. ఇక్కడ నెక్స్ట్ వచ్చేసి ఇది బాగా చేస్తుంది అని చెప్పేసి మధ్యలో ప్రిన్సిపల్ మేడం గారు అయితే ముందుకు తీసుకొచ్చేసారనమాట. చాలా బాగా చేస్తుంది. అక్కడే నించొని ఉన్నమాట. నేను వీడియో తీస్తూ ఉన్నాను. హాయ్ చెప్పమ్మా అంటే హాయ్ చెప్పింది అనమాట. మీకు ఒక హాయ్ చెప్పేసింది. చూస్తున్నారు కదా, అంటే చిన్నపిల్లలు కదా, వాళ్ళకి ఎలా నించోవాలి ఏంటి తెలియదు కదా, అందుకని చెప్పేసి టీచర్స్ అయితే వాళ్ళని ఒక లైన్లో అరేంజ్ చేశారు. అలాగే అంటే వాళ్ళు మర్చిపోతారేమో అన్నట్టుగా వాళ్ళ మ్యామ్ వచ్చేసి వాళ్ళకి ఆపోజిట్లో ఒక కార్నర్లో నించొని చెప్తూ ఉన్నారనమాట. ఇలా వేయండి ఇలా వేయండి అని. చిన్నపిల్లలు కదా, అక్కడికి ఆ స్టేజ్ ఫియర్ లేకుండా వాళ్ళు వేయడమే గ్రేట్ అనమాట. చాలా బాగా వేశారు పిల్లలంతా కూడా చాలా బాగా వేశారు. చాలా ముద్దుగా ఉన్నారనమాట. రెడ్ ఫ్రాక్స్లో ఒక్కొక్కరు మంచిగా హెయిర్ బ్యాండ్స్ పెట్టుకొని చాలా రెడీ అయ్యి వచ్చారనమాట. మా పాప అయితే మమ్మీ నాకు అది వెయ్యి అసలు మేకప్ మీద ఎంత కాన్సన్ట్రేషన్ పెరిగిపోయిందంటే, అంటే మొన్న ఫంక్షన్లో ఆ రోజు ఫంక్షన్లో చూసింది కదా, పిల్లలంతా మంచిగా మేకప్ వేసుకొని అవి ఇవి. కొంతమంది పిల్లలైతే అక్కడికి స్కూల్కి వచ్చి రెడీ అయ్యారనమాట. సో వాళ్ళందరినీ చూసి ఇది నాకు కావాలి నేను వేసుకుంటాను మేకప్, నాకు అవి కావాలి ఇవి కావాలి అని చెప్పేసి ఇప్పుడు అందరినీ అడుగుతూ ఉందన్నమాట. అక్కడ వచ్చేసి వేస్తూ ఉంటే బాగా వేస్తున్నామని నేను కొంచెం ఇట్లా టంగిలా అంటే అందుకు అక్కడ సిగ్గుపడినట్టుగా చేసిందనమాట. చాలా బాగా వేశారు పిల్లలు. అసలు ఇంత ముద్దుగా ఉన్నారు కదా. ఖుషీని అయితే అలా ఈ స్టెప్లో మాత్రం ఖుషీనే చూస్తూ ఉండాలనిపించింది నాకైతే. సో చూస్తున్నారు కదా, తను వచ్చేసి వాళ్ళ ప్రిన్సిపల్ మ్యాము బాగా వేసిందని చెప్పేసి ఫ్రంట్కి తీసుకొచ్చిందనమాట. ఓన్లీ 2 అబ్బాయిలు, మిగిలిన వాళ్ళంతా గర్ల్స్నే పెట్టారనమాట. చాలా బాగా వేసింది. అసలు చాలా క్యూట్గా వేసింది. ఫస్ట్ టైం అది డ్యాన్స్ వేయడము. నేనైతే చాలా యాంగ్జైటీగా వెళ్ళాను అనమాట. ఎలా వేస్తుందో ఏంటో, స్టేజ్ ఫియర్ అంటే చాలామంది ఇప్పుడు మొత్తం ప్రైమరీ ప్రీ ప్రైమరీ అంతా పేరెంట్స్ కూడా వస్తారు కదా. సో పేరెంట్స్ అందరూ ఉంటారు, ఎలా వేస్తుందో అనుకున్నాను కానీ చాలా బాగా వేసింది అనమాట. స్టెప్స్ కూడా అన్నీ గుర్తుపెట్టుకొని వేసింది. మీకు షార్ట్స్ టైప్లో కూడా షార్ట్స్ వీడియోస్ కూడా నేను పోస్ట్ చేశాను యూట్యూబ్లో. ఒకవేళ చూడండి వాళ్ళు ఎవరైనా ఉంటే కంపల్సరీగా వెళ్ళి చూసేసేయండి, చూసి లైక్ చేయండి. ఇక్కడ వచ్చేసి నెక్స్ట్ పాప ఖుషి వచ్చేసి ఇందులో కూడా ఉంది ఫస్ట్, బట్ ఎందుకో తెలీదు పిల్లలు డివైడ్ చేశారంట. చెప్పాను కదా మ్యామ్ ఒక సైడ్ నించొని చూపిస్తూ ఉన్నారు పిల్లలకి అని చెప్పేసి, అదే చూపించాను అక్కడ. మీకు మళ్ళీ చెప్పాను కదా, ఇందాక వచ్చేసి అమ్మాయిలకు ఇచ్చాను, నెక్స్ట్ వచ్చేసి ఫస్ట్ అబ్బాయిలకు ఇచ్చారు, నెక్స్ట్ అమ్మాయిలకు ఇచ్చానని చెప్పాను కదా. ఈ అమ్మాయిలంతా కూడా డ్యాన్స్ పర్ఫార్మెన్స్ చేశారనమాట. వాళ్ళ కాస్ట్యూమ్స్లో ఉన్నారు. చాలా బాగున్నారు కదా. మ్యాక్సిమం రెడ్ ఫ్రాక్స్లోనే ఉన్నారు. నెక్స్ట్ ఇక్కడ వచ్చేసి అబ్బాయిలు అనమాట. అబ్బాయిలంతా కూడా వీళ్ళు యూకేజీ పిల్లలు, ఫస్ట్ క్లాస్కి వెళ్ళే పిల్లలు అనమాట. వీళ్ళంతా కూడా ఒక యూనిఫామ్ లాగా ఇచ్చేసారు పిల్లలందరికీ కూడా. చాలా బాగా పర్ఫామ్ చేశారు పిల్లలైతే. ఇక్కడ వచ్చేసి ఇది బిడ్డ నాట ఉంటుంది కదా, ఆ సాంగ్ అనమాట. పిల్లలంతా ఎంత ఎంజాయ్ చేశారో అసలు. చాలా ముద్దుగా వేశారు. చిన్నపిల్లలు వాళ్ళు అవి వేయడమే గ్రేట్ అని చాలా బాగా వేశారనమాట. సో వీళ్ళంతా యూకేజీ వాళ్ళు అనమాట. వీళ్ళంతా కూడా వీళ్ళకి ఇప్పుడు గ్రాడ్యుయేషన్ డే అయితే జరిగిందనమాట. ఎందుకంటే ప్రీ ప్రైమరీ నుంచి ప్రైమరీకి వెళ్తున్నారు కాబట్టి చాలా బాగా ఎంజాయ్ చేశారనమాట. నేను కూడా ఈ వీడియో చూసి మీరు కూడా ఎంజాయ్ చేశారని అనుకుంటున్నాను. ఒకవేళ ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ ఖచ్చితంగా కొట్టండి. అప్పుడే నేను పెట్టిన ప్రతి వీడియో నోటిఫికేషన్ మీ వరకు వస్తాయన్నమాట. ఇలాంటి మరి ఎన్నో మంచి వీడియోస్ నేను చేయాలి అంటే నాకు కీప్ సపోర్టింగ్. థ్యాంక్ యూ ఫర్ వాచింగ్. బై బాయ్, టేక్ కేర్.